เดี๋ยวแม่เอาให้น้องไปหน่อย ซอยแล้วค่ะ แล้วก็ ดาวได้ยังครับดาว ดาวไปกินกุ้งก็ลูก แม่นบ่ อีหล่ากินหอยกินกุ้งบ่ เอาล่ะ ไปใช้ล่ะ นู่นล่ะ ดาว เดินอยู่นี่ล่ะ หนังเนาะ บอก มาแม่ เอา เอาแล้ว เอาป้านะ เอางานะ ป้า พ่อก็นอนหรอบ่ เออ เอาโลด กินละอืดท้อง มื้อนี้ซีฟู้ดครับ ไม่เผ็ด หวาน อร่อย น้ำจิ้ม ได้ อันนี้ก็กิน ต่อ อย่ามาลูก ไป ในครอบครัวครับ ไป เดี๋ยวลูกเด้อ ไปหายาทวดไป เดี๋ยวพ่อกับปู่ไปกัดเอาดู ย่าง เมนูย่างเลย โอ้ย ยากนำลูกนำหลาน แล้วดาวกินแล้วบ่ลูก นั่นเลย ย่างนำบ่ทัน เอามาอีกมุมได้บ่ โอ้ ร้อน เห็ดอันนี้มันแซ่บเลยล่ะ เห็ดก็ได้ เห็ด เอามาเห็ดออรินจิ ฮะ ได้ ได้ลูก ได้ เห็ดออรินจิ ใช่เหรอ เห็ด มาเด้อ มาเด้อ แม่นกเอ้ย ย่างอาหารซีฟู้ดมัน อาหารซีฟู้ดครับมื้อนี้ หลังจากที่กินส้มปลาน้อยไปแล้ว ซอยจุไปแล้วก็กินซีฟู้ดมื้อนี้ ซอยจุแล้วก็ซีฟู้ดต่อ เออ นี่ครับ เดี๋ยวผมสรุป เดี๋ยวอีกหน่อยข้อยสิเผาปลาค่อกินอีก เออ จักหน่อยก็เผาปลาค่ออีกก็ เออ ก็บอลใช่ปะ ย่างอีหยัง ย่างก็แถวนี้ ไปนั่งเลย ย่างปลาค่อนั่น โอ้ บ่ย่างมัน ไปย่างไปแม่ แม่ย่างไป เออ ใช่ ไปย่างไปเอาจานให้ถอดไป โอ้ย เห็ดบ่ต้องเอาแหมปานนั้นก็ได้มั้ง บ้า มันเห็ดมันเบื่ออยู่บ่ เห็ดอันนี้ มันสิเบื่อจังได๋ คันเขานี่ไงนี่ว่าย่าน ย่าน เห็ดอันนี้มันบ่เบื่อ เห็ดอันนี้เขาผัด บ่ทันสุกแน่ บ่สุกแน่ เขาก็กินน่ะดิ ของเบียร์มาขายให้ชื่อเสียงเขา มันบ่เบื่อ บ่เบื่อ เขาสิมาเสีย เมา เมาเห็ด ซ้ำนี่เนาะนี่ ลงยูทูบเลย หมดแล้ว เบียร์เขา ปากปลาหมึกเอาออกให้ เจ้าเป็นล้านเลย ลงยูทูบติบูม บูมเป็นพระเอกทุกเรื่องไงเนาะ พวกอัน ไม่จะเป็นล้านพุ่นนะ ตำ แต่มันเดียว นี่ครับ ตำแล้วนะ ได้หยังแหน่มันก็นะ ตำเลยครับ พ่อลองถ่ายกล้องอัน กล้องหลังเบิ่งมันสิชัดบ่ ครับ ที่ถ่ายกล้องหลังมันบ่ค่อยชัด ก็เลยบ่ค่อยอยากถ่าย ถ่ายอะไร ก็ถ่ายเฉยๆนี่ มันออกมาน้อย เออ นี่ เอ้ย เดี๋ยวก่อนนะ เบิ่งปูครับ ปูตัวใหญ่ โลละ 100 หน่วยใหญ่ โล โตเท่าไหร่ หอยหวาน มิม โลเท่าไหร่มิม สามตัวจักบาท สามตัวจักบาทมิม ตัวละ 100 กว่า ตัวละเกือบ 100 โอ้นี่ปูม้า ปูม้าครับ ปูม้า ปูม้า 200 กับ 300 ตัวเดียวเหรอ สามตัว เอา 300 กินจังไดล่ะบัดนี้ ตัวละ 100 เหรอ มันฮ้อน กินจังไดติ มันฮ้อน มันฮ้อน ลิเลีย ลิเลีย หลุดหลุด เออ ยังไม่ทันกินฮอดก้างคุณเรื่องบาดนี้ หอย ร้อน หอยร้อน ได้ 4 นาที ไม่ตุ๋ยเนี่ยล่ะแซ่บอยู่ในกล่องไหม เดี๋ยวมันถัดหน่อย ไม่ข้างสิแซ่บกว่านี้หรอ บอก ไม่ใช่ ไม่นี่แข็งเกิน ว่าจะบ่มีแถวเลยก็เลย มาได้ครับ ซีฟู้ด มื้อนี้ซีฟู้ด เอาลูกเขาอยู่ใส่ ปิ้งย่าง เอา ไม่ใช่กินถึงลูกถึง มันก็เอาต้อนบ่ อยู่ใส่ ตัวนี้ก็ให้ เอา ต่อคือสิ ไปเบิ่งกันนะ ต่อก็นับดาวเสียง พุ่นนี่ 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 มันบ่เสียดอก ลูกหลานก็หลายครับ นี่ล่ะเห็นหยัง งามบ่ เป็นต่อเฮ็ดหยังลูก ครับ นี่ก็เป็นบรรยากาศครอบครัวครับ กิน ตัวน้อยๆมันมีอยู่ ข้อยเอาตัวน้อย ตัวเล็กนั่นเนาะ มันถือตัวน้อย ตัวน้อย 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 ซีฟู้ด แซ่บบ่บุ๋ม พ่อไม่เอามากิน พ่อกินไม่ไหวแล้ว ซอยจุแล้วอืดแล้ว เดี๋ยวผมมาลงไว้ อันนี้น่ากิน เจ้าบ่หั่นก่อน ใส่เบิ่งก่อนนะ เฮ็ดหั่นชิ้นน้อยจัง มันจังสุก แบตมันสิเบิดซะเนี่ย ก็สิบ่อยากถ่ายโดน จัก 5 นาทีก็พอละ ถ่ายแต่พาข้าวอย่างเดียว โอ้ย การกิน หอยร้อน มีแต่จานยศละเบิ่งคนแรก เป็นสมาชิก อันนี้ก็เป็นคนย่างครับ คนย่างบ่ได้กิน เอา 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 อีหยังวะบัด บรรยากาศยามแลงครับ ได้ ได้ นี่อยู่ลูก นี่อยู่ มาเลย เอา มา โอ้ นี่ หน่อไม้มา ใหญ่อยู่ โอ้ย หน้ามาบัดนี้ ใช่ล่ะ มา มา กำลังย่าง หน่อไม้มาพอดี มา มา เดี๋ยว เดี๋ยว เดี๋ยวขอต้อนรับแขกเรือกันครับ ขอจบคลิปไว้เท่านี้ละครับ สวัสดีครับ